어리석은 사람은 모르고 똑똑한 사람만 아는 8가지. 첫째, 인생의 가장 큰 영광은 결코 넘어지지 않는 것이 아니라 매번 넘어질 때마다 일어나는 데에 있다. 둘째, 건강은 최대의 재산이다. 셋째, 친구는 두 번째 자신이다. 넷째, 삶이 있는 한 희망은 있다. 다섯째, 항상 배우는 자는 젊다. 여섯째, 단순함은 궁극의 세련됨이다. 일곱째, 변화는 우리가 살아가는 방식이다. 여덟째, 자신을 사랑하는 것, 이것이 진정한 혁명이다.